ลูกขึ้นเป็นกระตุกกะ โอ้ เอาข้าวปลูก ข้าวปลูก พันไว้ น้ำท่วมไปเลยได้ตกกะ อ๋อ ข้าวปลูกเพิ่น เออ ตาหน่อยครับ น้ำท่วมเลยสิเอาข้าวไปหว่านใหม่ ตกกะบัดเนี่ย กะ โอ้ เตรียมข้าวปลูกไปลงหว่านกล้า พี่น้อง บ่าวหนวดเฮ็ดนาปีนี้ยากมากเลย ฝนดีคัก น้ำเต็มไฮ่นาก็เลย ข้าวเกิดมาก็ตุยเบิด น้ำลงมาจังได๋อะ ล่มลงแบบนี้เขา ค่านี่แหละดิ เมียบลงแบบนี้ดิ โอ้ย ถ้ามันบ่ตุย เออ มันบ่แข็งน้ำ เบิ่งเพิ่นสิเอาไปหว่านกล้าว่าซั่น บ่หว่านหลายดอก หว่านแค่นี้แหละ พอได้สาม มันก็บ่ได้เป็นหลายดอก หว่านตะกร้าน้อยเดียว เอาไปสัก 100 มัดนี่ล่ะ เออ ขอ 100 มัด เพราะว่ามัน คือมันเกิดมันก็มีอยู่ บัดนี้มันน้ำขังมันบ่เกิด เพียงบ่ตกน้ำก็ลุ่มล้นห้วยบัด เพียงบ่ตกตัว มันก็ขังไว้ให้นา เออ เอาแค่นี้ เออ เนี่ย เห็นบ่ ฝนก็ลงมาอีกแล้วเนี่ย กำลังย่อยลงน่ะ แค่นี้บ่ มีแค่นี้ มีตะกร้าน้อยมันบ่ ได้ 100 มัดอยู่ดอก มันงาม ซื้อปุ๋ยมาใส่ เอาปุ๋ยเฮาหั่นเด้ อยู่หั่นเด้ ไปใส่ มี 2 กิโล บ่เป็นหยังดอก เออ หากมันสิลงเด้อ โอ้ ว่าสิลกมันน่ะ จั่งเอาไปใส่มัน โอ้ คันซั่นเอายูเรียไปใส่ซั่น เออ เอายูเรียน่ะ รอสิลกมัน ให้หากมัน โอ้ ตะกร้าน้อยเพิ่น เบิ่งเด้อ ตะกร้าน้อยบ่าวหนวด บ่มีขาดมีหมอบเลย เอาไม้อันนี้บ่มาเฮ็ดนะ สามเหลี่ยมปาดปูนนี่แหล้ว โอ้ ไม้หมอบ ทำเพิ่นเฮ็ดหน่อยๆนึงเนี่ย ตกกล้าไว้สามแม่นบ่ โอ้ นาเพิ่นอยู่พุ้น อันนาเจ้าของหมดนี่แหละค่ะ แต่ให้เพิ่นเฮ็ด ให้เพิ่นเฮ็ดเด้ รถไถลงบ่ได้ รถไถมาเทียบ รถคันใหญ่หลาย รถไถก็ได้ เออ บัดนี้เลยโจม พุ้น เจ้าของเฮ็ดอยู่พุ้น หลังท้ายพุ้น ทำ 4 ไร่ ทำ 4 ไร่ ให้เพิ่นเฮ็ด 8 ไร่บ่ โอ้ย 7 ไร่บ่ โตเฮ็ด 7 ไร่มา 7 ไร่เนาะ เอ้ย 4 ไร่บ่ บ่ฮู้เด้เนี่ย เออ ประมาณนี้แหละมั้งครับ เออ ให้เพิ่นเฮ็ด กระแทกก็ยังบ่ทันนะ ให้ก็ได้ รถไถลงบ่ได้เบิ่งดู ล้อแปดสองหนว่าซั่น ว่าซั่น บัดอันฝนตก บัดเนี่ยตกเบิ่งตลอด บัดเนี่ยเบิ่งดู ตกตั้งแต่เดือนในพฤษภา พฤษภาเด้เนาะ หลังเฮ็ดอันบุญปู่แม่นบ่ มื้อแรกเลยบ่ แหกนาขวัญมื้อแรกกันบ่ เออ เออ บ่เซาแล้วปีนี้ ทุกวันเลย แต่เดี๋ยวนี้ เดี๋ยวนี้ก็ยังถออันนั้นอยู่เนาะ เบิ่งบ่าวหนวดเฮ็ดพี่น้อง พุ้นนาข้างเคียงเพิ่นเขียวแล้ว แต่ฝ่ายนั้นยัง นาข้างเคียงก็ยังบ่ทันทำ ไอ้น้ำยังไงพวก ได้น้ำหลายเตี้ย เออ ปีกายนี่มันเป็นจันทร์มันเป็นตันบางๆเนี่ย พูดบ่ได้ม่วนนะ มันก็เลยแดงตัวปีกายนะ เออ ปี นั่งไงปีได้ ปีนี้คักหลายเตี้ย บ่าวหนวดหว่านกล้า หว่านกล้าไว้สามนา หว่านแล้ว เริ่มหว่านแล้ว อันใดมันบ่ออก ตรงที่นาเพิ่นเฮ็ด เพิ่นก็จะเอาไปสาม ไปซ่อมจุดที่มัน จุดที่มันบ่เกิด เพิ่นก็จะเอาไปซ่อม เพิ่นหมู่มาเบิ่ง รถไถลงบ่ได้พี่น้อง เห็นบ่ รถไถจอด ฝนตกทุกวันหลาย รถก็เลยบ่ออก หว่านถี่ๆ ไว้เลย เออ เพิ่นหว่านกล้า ข้าว ก ข 6 เตี้ยบ่ ข้าว ก 6 ข 6 เตี้ย บ่าวหนวด เฮ็ดนา เป็นบ้างไม่เป็นบ้าง ก็ต้องทำ หน่อยๆ หนึ่งเพิ่นเฮ็ดเด้ มีแค่นี้ หมู่มาเบิ่งนำ อันนี้เพิ่นก็เฮ็ดหว่านแล้วนะ ผู้เพิ่นมาเซา เห็นบ่ รถลงบ่ได้ หว่านเรียบร้อยแล้ว แต่ตรงนี้บ่ทันได้หว่าน เบิ่งเด้ นาปีนี้เฮ็ดยากมากเลย เป็นหยังคือเฮ็ดยาก ฝนตกบ่เซา มันบ่แห้ง มันบ่แห้ง น้ำก็เลยมาขัง อันนี้เพิ่นเฮ็ดหัวปีนะ เพิ่นเฮ็ดนานละ อันนี้เพิ่นสาม หว่านเกิดบ่เกิด อันใดบ่เกิดเพิ่นก็สามประดำไป เบิ่งเด้อ ปู๊น หว่าน หว่านถี่ๆ ไว้ ให้อันสามว่าซั่น จักมื้อดำได้นะ หว่านคันเกิดนะ โอ้ 2 อาทิตย์ก็สามได้ เพราะว่าเป็นนาหว่านเนาะ โอ้ มันจะทันกันบ่ล่ะ บ่ โอ้ ติ อ่ะ บ่ เวลาแก่เวลาอ่อนน่ะนะ เกี่ยวพร้อมกันคือเก่าว่าซั่น เพิ่นละ บ่าวเป็ดมาโซเลอยู่เฮ้ย ม่วนกุ๊บ แล้วเราบ่ บ่าวหนวดหว่านข้าว ขอบคุณนะคะที่รับชม คลิปหน้าเจอกันใหม่นะคะ